హాయ్ అండి, అందరికీ నమస్కారం. తెలుగు చలనచిత్ర సినిమాలో వండర్స్ జరుగుతున్నాయి, వండర్ఫుల్ ఫిలిమ్స్ వస్తున్నాయి. తెలుగు సినిమాని స్పేస్ వరకు తీసుకెళ్తున్నారండి. ఇంతకీ ఏ సినిమా గురించి మాట్లాడుతున్నానో అనుకుంటున్నారా? ఫస్ట్ టైం తెలుగు స్పేస్ ఫిలిం మనందరి ముందుకి వచ్చేసింది, అదే అంతరిక్షం. మరి ఈ ఫిలిం గురించి మాట్లాడడానికి దేవ్, రియా, పార్వతి మనతో ఉన్నారు. కొత్తగా ఎవరు యాక్టర్స్ సౌండ్ చేస్తున్నారు అనుకున్నారా? ఏం లేదండి, వాళ్ళు మనందరికీ తెలిసిన వాళ్లే, కానీ అంతరిక్షంలో పేర్లు మీ అందరికీ చెప్పానన్నమాట. మరి ఈ సినిమా గురించి చెప్పడానికి ఈరోజు మనతో పాటు ఉన్నారు వరుణ్ తేజ్, లావణ్య త్రిపాఠి, అదితీరావు. మరి లేట్ చేయకుండా స్టార్ట్ చేద్దామా? రండి. హాయ్ హాయ్ ముగ్గురికి. అంటే నేను వరుణ్ కి మాత్రమే హాయ్ చెప్పానని అదితి హాయ్ చెప్పట్లేదు. హాయ్ అదితి. హాయ్ లావణ్య. సో అంతరిక్షంలోకి మొత్తానికి మీరు అడుగు పెట్టడం జరిగింది. సో ఆ ఎక్స్పీరియన్స్ ని కొంచెం కొంచెంగా షేర్ చేసుకోండి. ఎలాగో మేమైతే సర్ప్రైజ్ ని థియేటర్ లో చూసి ఎంజాయ్ చేస్తాము, బట్ మీకు ఎలాంటి ఎక్స్పీరియన్స్ ఇచ్చింది ఫస్ట్ వరుణ్ దగ్గర నుంచి స్టార్ట్ చేద్దాం? యా, మేజర్లీ టాకీ పార్ట్ చేసిన దాంట్లో మన సాంగ్స్ కదా, ఏం లేదు, ఏదో ఒక పాట ఉంది అండ్ మిగతాని మాంటాజ్ సాంగ్స్ అన్నమాట, జస్ట్ బ్యాక్గ్రౌండ్ వాళ్ళు వస్తుండేది. సో టాకీ పార్ట్కి వచ్చినప్పటికీ మేజర్ మా బిగ్గెస్ట్ కాంప్లికేషన్ సినిమాలో మొత్తం ఆ జీరో గ్రావిటీ షార్ట్స్ అచీవ్ చేయడం. అండ్ అది కూడా మాకు పెద్ద స్పేస్ లేదు, ఒక చిన్న స్పేస్ క్రాఫ్ట్లో చేయాలి. అది ఇంకొంచెం షూట్కి అకామిడేటివ్గా కొంచెం సైజ్ పెంచాం దాని రెగ్యులర్ స్పేస్ అండ్ పెంచి కొంచెం అందులో షూట్ చేయడం ఇట్స్ వెరీ కాంప్లికేటెడ్ అన్నమాట. మాకు రోజుకి ఒక 5 షార్ట్స్ 6 షార్ట్స్ అంతవరకు ఉండేది. ఇట్స్ టైమ్ టేకింగ్ అండ్ లాట్ ఆఫ్ కొరియోగ్రఫీ అన్నమాట. అంటే ముందే ప్లాన్ చేసుకుని ప్రాక్టీస్ చేసి అది చేయడం ఇంకోటి, అది బాడీ మీద కూడా కొంచెం చాలా స్ట్రెయిన్, అది అంతసేపు గాల్లో ఉండడం. సో మీరైతే స్పేస్లో తేలలేదు, నేల మీదే తేలినట్టు మాకు వినికిడిలో ఉంది మాకు. Honestly, I'm a little jealous from, you know, jealous of these two because it was really challenging. Once, a couple of times I went to the shoot and just saw what they were doing. Chala chala kashtam actually. It's one of the most difficult shoots I've seen. Normally, they take a couple of scenes and here they were taking shots. And I remember they took one shot in like 1 or 2 hours. And I was like, so much hard work was, you know, going behind all the things they were doing. So hats off to all you guys and whosoever was there in the space. So I'm just very, very, I feel really lucky to be a part of this film. And Dukante, path-breaking film, very different, first space film. Right. So, chala happy and lucky ga feel at all. And Aditi, sammohanam chesaru, ippudu malli antarikshamloki vellaru anamata meeru sammohanamto. Nice. Even sammohanam, they kept talking about stars and going up and making friends with stars. And even Riya, she said, no, as a kid, like, she always wanted to be like an astronaut and was always enamored with the whole this thing. Sorry, I can't speak in Telugu. So I'm really happy that I did it, and I'm very happy that he created a character like Riya, who is an astronaut, who has agency, who's with these three boys up in space, and you know, she's so I was very happy to do a part like this, and it really says something about films and how they are changing. And I had really amazing co-stars like the three, Varun and the two, Raja and Satya. They were just like, they were so amazing, and they were always very patient with me because, like, you know, sometimes it can be, you know, the way that they are and the way that you are, there is a difference physically. Right. But they were really sweet, really helpful, and we were all sort of helping each other along and making sure that we don't pass out on set. Sankalp malli second time narrate chesina tappudu okay ani chepparu ani chepparu, and thanu ela narrate chestaru? Surprisingly naaku baane cheppadu. Na first time ante thanu naaku clear gunnadu em cheyalani dani meeda. So thanu eppudu work naa daggariki vachinappudiki previous oka chesevadu important scenes and thana office lo thana own ga kuchadu, producer kuda ledappudu mana daggara. So naaku అర్థం చేసుకోవడం కన్నా చూస్తుంటే ఈజీగా అర్థం అవుద్ది. సో నాకు అన్నీ నా కళ్ళ ముందు తీసుకొచ్చి నేను ఎలా అనుకుంటున్నాను ఎలా అనుకుంటున్నాను అని చెప్పాడు. సో ఎక్కడో నాకు కూడా ఇది తెలుగు ఆడియన్స్ ఇంతకుముందు ఎప్పుడు చూడలేదు ఇలాంటి స్పేస్ ఫిల్మ్ అనేది, ఆ గ్రావిటీ అనేది. హాలీవుడ్లో చాలా సినిమాలు వచ్చినాయి, హాలీవుడ్లో అయితే సో కొత్త కొత్త ఎక్స్పీరియన్స్ ఉంటుంది తెలుగు వాళ్ళకి, మన మన ఆడియన్స్కి. అండ్ ఇలాంటి సినిమా చేస్తే బాగుంటుంది అనిపించింది అప్పుడు, అండ్ సో టు గెట్ ఫార్వర్డ్ అండ్ ప్రొడ్యూసర్కి. Yeah, definitely. I know anukunnappudu okala daniki chaala kharchuto kudukunna pani kuda ide graphics adi ante. So producer gurinchi, like, initial ga sankalp man degariki vachinappudu mem producer evariki chesthe better analogistanu, and Rajiv naaku like more than a producer, he's like very good friend of mine. Okay, na cinema anni script lo thodu thana vintadu mundu first. So
వాళ్ళకి మంచి అసోసియేషన్ నాకు క్రిష్తో కానీ రాజీవ్ గారితో కానీ. అండ్ సో విన్నప్పుడు ఐ నో దిస్ ఫిల్మ్ రిక్వైర్స్ అ లాట్ ఆఫ్, అంటే ప్రొడ్యూసర్ అంటే డైరెక్ట్గా వచ్చి ఒక డంప్ క్యాష్ ఇచ్చి ఈ సినిమా మీరు చేసుకోండి కరెక్ట్ ఫైనల్ కాపీ చూస్తానని సినిమా కాదు. సో ఉండి తను కూడా పర్సనల్గా సెట్ మీద ఉండి వర్క్ చేస్తుంది ఎలా జరుగుతుంది అంతా చూడాలి. సో అంటే ప్లస్ అ ప్రొడ్యూసర్ నీడ్స్ నాలెడ్జ్ ఆన్ మేజర్ సీజీ పార్ట్ కానీ. అండ్ తనకి తను ఫిల్మోగ్రఫీ తీసుకుంటే కంచి టైం నుంచి ఎక్కువ సీజీ ఉన్న సినిమాలు చేశాడు గౌతమ్ పుత్ర సార్ గారిని అండ్ క్రిష్తో చేసిన సినిమాలు. అండ్ యూనో దిస్ లాట్ ఆఫ్ సీజీ. అండ్ బాబా కూడా మా సేమ్ ఇదందరూ ఒక టీమ్ అనమాట బేసిక్లీ. జ్ఞానశేఖర్ బాబా అని పిలుస్తాను, మా డిఓపి ఆయన, క్రిష్ రాజీవ్, దిస్ ఇస్ అవర్ కంచే టీమ్. సో వాళ్ళందరికీ అప్పటి నుంచి చాలా ఎక్స్పీరియన్స్ ఎక్కువ. సో ఐ థాట్ ఇలాంటి సినిమా అలాంటి వాళ్ళకి ఇంకా బాగా అర్థం అవుతుంది, అలాంటి వాళ్ళైతే ఇంకా బెటర్ అవుట్పుట్ తీసుకురావడానికి బాగుంటుంది. అండ్ రాజీవ్ తీసుకొచ్చిన వెంటనే తను స్క్రిప్ట్ విని తర్వాత నచ్చింది దానికి, నువ్వు కాన్ఫిడెంట్ అని అడిగాడు. నేను